హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు హెత్తు పాప ఛానల్. ఏదో ఒక చిట్కా చూసేద్దామా? పిల్లలు దగ్గుతూ ఉంటారు, వాళ్ళు మందులు వేసుకోవడానికి బాగా సతాయిస్తుంటారు కదా అండి. ముందుగా ఇలా ఒక గ్లాస్ తీసుకొని కొన్ని వాటర్ తీసుకొని తగినంత సాల్ట్ వేసుకొని ఇలా ఒక ఎల్లిపాయ ముక్క తీసుకోవాలండి. దాన్ని మంచిగా దంచుకొని ఈ విధంగా దంచుకొని దాంట్లో వేసి బాగా కలుపుకోవాలండి. కలుపుకొని ఆ రసం అనేది దాంట్లో పిండుకొని బాగా మిక్స్ చేసుకొని పిల్లలు తాపాలి. ఇది పెద్దవాళ్ళకు కూడా యూజ్ చేయొచ్చండి. పెద్దవాళ్ళైతే ఒక ఎల్లిపాయ కొంచెం ఉప్పు వేసుకొని తింటే సరిపోతుంది నైట్ టైంలో. అదే పిల్లలు మాత్రం తినలేరు కాబట్టి అండి వాళ్ళకి ఇలా. పిల్లలు కంపల్సరీగా వాళ్ళ కడుపు అనేది తినేసి ఫుల్గా ఉండాలండి, లేకపోతే కడుపులో మంట తీస్తుంది. ఇది చాలా మంచిగా యూజ్ అవుతుందండి. టిప్ 3 డేస్లో మా పిల్లలకు కూడా ఇలానే యూజ్ చేస్తాము. చాలా రిలీఫ్గా ఉంటుంది. ఇది తప్పకుండా వాడి చూడండి. ప్లీజ్ సబ్స్క్రైబ్ టు హెత్తు పాప ఛానల్.